台湾话第一课知识句 Sentences. 这爱偌济钱？这爱偌济？迄爱22箍，迄爱51箍，迄爱36箍，迄爱88箍，迄爱31箍，迄爱47箍，迄爱45箍，迄爱99箍，迄爱81箍，迄爱23箍。迄爱偌济钱？迄爱偌济？这爱19箍，这爱31箍，这爱21箍，这爱83箍，这爱57箍，这爱71箍，这爱8箍，这爱13箍，这爱92箍，这爱67箍，这爱43箍。迄爱偌济钱？迄爱偌济？这爱65箍，这爱12箍，这爱88箍，这爱61箍，这爱46箍，这爱89箍，这爱74箍，这爱17箍，这爱97箍，这爱6箍，这爱30箍。你有偌济钱？我有3箍，我有22箍，我有85箍，我有44箍，我有66箍，我有11箍，我有35箍，我有17箍，我有1箍，我有71箍。你爱偌济钱？我爱37箍，我爱51箍，我爱79箍，我爱21箍，我爱2箍，我爱7箍，我爱88箍，我爱43箍，我爱99箍，我爱4箍。伊有偌济钱？伊有67箍，伊有890箍，伊有73箍，伊有63箍，伊有12箍，伊有29箍，伊有35箍，伊有52箍，伊有83、4箍，伊有7、8箍。伊爱偌济钱？伊爱97箍，伊爱27箍，伊爱14箍，伊爱70箍，伊爱18、9箍，伊爱48箍，伊爱53箍，伊爱63箍，伊爱23箍，伊爱8、90箍。这是偌济钱？迄是2箍，迄是8箍，迄是3箍，迄是12箍，迄是22箍，迄是5箍，迄是18箍，迄是80箍，迄是41箍，迄是95箍，迄是28箍，迄是14箍。老师，较早，我是学生，你是老师，伊有钱，我爱钱，迄是钱。我是老师，伊是学生。老师，再见。老师，多谢。伊是老师，多谢，再见。Translate from English into Taiwanese. How much money do you have? He is a teacher. I am a student. This is money. I have $44. This costs $96. This costs $8 or $9. Thank you, teacher. The following sentences are the Taiwanese equivalent of the above.
It is best to translate the above in class before looking at these. 你有偌济钱？伊是老师，我是学生。这是钱，我有44箍，这爱96箍，这爱89箍。多谢老师。